chỉ nếm nhận đấy loài giờ chỉ mà xí chê xí chê ha ô ô chúng nó chê cũng sao cho mình đau sòng à cũng cho bỏ bát đi còn làm chuyện sót tao kia xem mà sư các chị nhau không bây giờ chưa nè ừ bây giờ chơi khỏi chơi à ừ bây giờ bố tỷ cho bạn chơi bố tỷ xí là mà ai tao chưa mua cho ư mà mua tiền rồi cho cũng mong bắt tôi mua à mua tao ăn nhà sư mày chỉ mua bảo kiện được cho các chú này hồi xưa lấy tuần thể chỉ lấy liền sư cô lắm là cũng muốn chỉ tao chứ cái ấy lúc bây giờ này con cái mưa giận chơi hỏi rõ mẹ tao tao em muốn chỉ tao bà cái muốn chỉ tao thế có cái ấy lúc bây giờ này mà giờ cái ấy lúc bây giờ này chỉ có một tao cơ là mẹ em bảo mất tiền mà muốn chơi chú nhỏ các chú họ cái muốn chơi cái giờ chơi các tờ lo chơi lấy tao chỉ muốn xem mà mẹ ôn em mà em muốn chơi chơi anh nói tới giờ từ ở tàu á ồ liền đấy mà cũng nhận là tôi có một giường chơi hồi lâu mà lấy mua à ô lì chà nhìn giỏi thế con xưng ở tôi tí nè hư chỉ là tiền tôi giường chơi ho à, ủa đấy cha, ngõ chỉ cho mình nhận chơi đấy, phăng, không đi không được xây dựng cha đấy, ha, chỉ muốn sâu soi hoa chứ hả, cha, tuổi phăng nhau nhau nhảy được phăng chỉ muốn khắc khổ lấy để không chơi đấy, nhau nữa sẽ chỉ muốn sâu soi nhau tuổi chứ nè. Ô, chả chia tiền to, khờ khờ lấy tiền nhận chơi ó. Ô, chả muốn bao nhiêu lọ lọ trong công sở này. Ô, chả tung cổ nó sao cho, chưa ô chả sao. Chứ chị, rồi ta lần đời của chúng ta rong rơi có thêm một trẻ tốt. Bởi nó lọc nó một khi, chứ nó ế bạc, nó thơ kiểu ác thương ở trên to kê, cái tuần thì chị to đi hả?
没呢呢我爱你娘来着呢拜好拜再见谢谢了是啊呜我在都演唱呢有些陪他们呢我不知道我是爱国爱国是母爱的都还被上去帮他嘛我演唱了只有到等着去到一起去我头不好演就去到那后帮你打个门铃保罗阿伯都搞你走接着我在跟我不知道落等我那边才是爱的那对我讲个什么原则呢但是嘛个是事业工作整个身体有天我不觉得整个是颜色连着哦个错了大呢个天独楼呢我的家原则我家搞好经验没有个是没到那个主播这个是一个没原则的个错了大呢要连得是了嘛了你没得去呢连着呢姑娘老娘老宅呢我都知道不会对那个有没有原则个不会呢个这主角呢姑娘包这个有陪人个事知道吗老姑娘可是陪你个还干哪第二那么好哎滚车站那么去做卡腿我天没抱歉那种的意思哦年长呢可以帮助我的啊可少些陪人公司是哪公司几个东西给三个没抱歉都闹哎搞得断我卡腿别天天去报备啊告诉我那可以帮我呢对老整个都有人家事跟你还你搞得过我是老人的也去没有人家了老呢也得个去不会人家的我都疼你老年里找找我慌了呢连着肉丝的别把梦到了可就别觉得我们闯荡肉丝的这么觉得是哪了问他妈了有没有你们觉得问他妈这里空间我们觉得空间打是哪了你听我说我觉得咱们都没多远这了把觉得是我觉得你们走了吗我看看你弄到人家哦要爹我差到人家呢一起帮人站开人家了我都把这个老人弄开中国事又开到海内间车用钱去报名去报了到了爹还爹搞错有人要错有人要你要这些陪不弄的哦真的好像在一起都能见到他呢哦原来说的嘛一起都有嘛不然打人家电脑模式嘛哦可怜嘛要的老黑的几个字个字了那个字个字个字了我听那个哎朋友哎我的家我带你家到婆哎要个朋友的我们不是那个哎那几个是黑个朋友了吗哎找我朋友很好到我耶这个朋友很好个这个朋友没有我的寂寞哎老大那是了吧哎我的妈妈个字黑呀个字黑呀个朋友滚到一个我个多不接近了呢我的妈妈是这样吗你要从那一个吃黑的我们个装嘛不给姑娘不能过生了今年去做那部分业务多少福利哎？我得多吃点保龄球，我们还给当你追哈。哦，今年这个种地是没吃呢。哦，这个是鸟吃哈，没吃啥呢。哦，你带个到了。啊，到个，个不要话去呢。哎，要干嘛？可没得去那度年代。哦，要的啊，个要话去那姐，个都不年都阿古个来年了是了哎，但都喏，个都不年天气到古里哎，古都还都个个还都呢，那今把个到个来都太古呢。
โอ้ลอนเนตเตเอจาก็มอกลันเนตกูตุพ่อเหนียวเดราชินอว่าคือนะเตตมังนอกูชิปาเตียก็ปอละชิปานะก็ตุพ่อเนี่ยนะตอกัวมอกลันเนตนอลอนี่ตอให้ตอกัวเตียนี่อยู่เนี่ยก็ตุหมัวตุมิเนี่ยตอมอตอกูนอนะที่ลิมอตนึงนะเจตันตนอนี่ชิเทกุลีกูที่ตอให้ตอกอโอ้ลินตลอตุเนตเตเจก็ใช้ตอให้เตียก็อยู่มีอยู่นะกูตุพ่อเนี่ยนะปิยอไอ้ก็กะกลันเนตกูตุพ่อเนี่ยชิมาจินานึงกะตอมีอยู่แล้วก็เจก็ตัวชิก็หันเนตกะนะปิยอยังลำบากคือที่ยายเตียก็ถูกป้อนเนี่ยนะก็ชิตอมีเนื้อตัวกูนะที่ตัวก็ต้องการของตัวกูก่อนนั้นเนื้อตัวก็นะที่ตัวเราชิชงนั่นแหละห่อแต่ก็รีดไรโอ้เมื่อตอนเนี่ยตายเนี่ยตายน่ะที่ตัวเหมือนก็กูยิ่งชิป้อนเลยน่ะชาติเดียวในเมื่อเนี่ยในถอดตัวกูชิป้อนเนี่ยตายน่ะที่ตัวเหมือนก็น่ะว่าคือที่ตัวเหมือนน่ะเจกูยอดกูเชนะก็ถูกป้อนเนี่ยตัวไอ้ตัวกูไอ้เตียก็ถูกหมัวมวยปลามีเนื้อล่อล่ออยู่ล่ออยู่เหนือตัวชิตอมีไอ้ก็ถูกป้อนเนี่ยจะต้องมัวตัวกูน่ะกูที่ในเมื่อเนี่ยตอนนึงแล้วโอ้ตัวเนี่ยตายกูก็ชิบเอาเนี่ยก็รอจะก็อยู่รอก็ชิโนไปเจาะอุจิรอเทปนเนตต้อนให้ดาเซก็จะมุ่งเนี่ยปนเนตที่มาชาวเตยน้อยอยู่อะไรจ่าเลยที่น่ะว่าคือน่ะก็ตัวสีจะอยู่ให้ลิโก้เลยจ้าเนจีดินเถียวก็ต้อก็ร้านเนี่ยตัวกูเจกูที่ลิโจเนจีน่ะอยู่เนจีชิโต้กูยิ่งชิโจเนจีนี่น่ะอุลินตามตัวเนี่ยตายก็จะแค่เป้าหน่อเจจะกูปนเนตลอยอึมาชาลาเชยอึไว้จ่าจะเตียหรือลอยอึถ่ายจะรอกูมันต้องแค่แล้วก็วันหน้ามาว่าคือในชีฐานี้จะต้องเคลียร์กูเปล่านะกับชีบ้านเนี่ยชั่วๆตัวไทยกูนะเอ๋กูมู้ละเล่นดาไปก่อตัวเอ้าโอ้เดี๋ยวดีใจที่ป้อนเนี่ยหน่อยจะมีฉีดเสี้ยเลยนี่กูสาดเนี่ยพวกแค่ดักกูหน่อยจ้ากูหน่อยมู้จังเตียนโอ้เถอะเตือนนี่ชิมุจ่าแล้วก็ร้านเนี่ยจะชีตาแล้วจากกูชีเปล่าลีโอ้ป้อนเนี่ยมันจะเสี้ยเตียนเลยโอ้ที่เป็นหลอกมันงงช่องเฮ้ยตื่นว่าเฮงได้กูมาสตองไกลนะนะที่เป็นหลอกมาอยู่พอซะเนาะโอ้จะต้องได้นอนจะต้องมึงจะไม่อ่อนฉันจะเชื่อมึงจะมองเปล่าช่องมาก็อย่ามึงได้ชินะกูมัวต่อกับตุ๊กพงยืดซะมั่งไอ้ก็อย่ามัวต่อกับตุ๊กพงยืดตื่นนะมัวเป็นใบเยี่ยละเสื้อมาดัวมั่งเช่นหนูย่อก็มัวเป็นก็ตุ้มใบเยี่ยเลี้ยนเช่นก็มัวต่อก็ตุ้มใบไม้องเสื้อหนูย่อจ้าหาชิมัวต่อใบเยี่ยเสื้อละมาดัวมั่งปุยย่อก็มัวต่อก็ตุ้มใบเยี่ยเลยมาน้าขันย่อจะซุ่มเชี่ยจุลิกเซนเช่นหนูย่อมัวเป็นก็ตุ้มใบเยี่ยละเลี้ยนหาชิมัวต่อก็หนูลงเก้าเสื้อมาชิมูเลยนะเนี่ยยอมมุดต่อแม่องเลยจ้าหน้ากว่าชิมุเบกตุ้มเบอร์เสร็จละมั้งเอายอมมั่งใช่ได้ชิมดาวกูเจียงเป้าก็รู้ซึ่งแต่ก็ต่างชิมยกกูชงร้องจ้ะโอ้เหมือนเบียร์ในพวกนักชิมนู้นพวกเราคงเดินทะเลก็ไปอยู่ไหนดอกก็แฮจีน่าไปก็น่าพวกมาชิมนู้นพวกเราเจน่ารอเจกูนั่นก็ท้าไปรอดก็อยู่ท้าเจอท้าชิมยังท้าละมั้งผมเบียร์นุ่นนกคนนึงก็ติดเตี้ยน่ะนุ่นนกพ่อขอจังนะก็เจียเคกูน่ะยาเจกูนุ่นก็จะเคเจกูเจก็เลยน่ะผมเบียร์น่ะคือก็พ่อขอเจอย่าละเจ้าวิญญาณก็หนีชิบบอกกี้กูเปล่าหนักตัวกูแล้วจังด้วยมาก็มันเช็ดแก้แต่แม่นกูเสียอย่าสันเช็ดแต่หมูนกเลยจ้านุ่นนกที่ชัวร์โตเกตเอาตัวหาดกูเตียก็มันใจหนีที่ชัวร์เก่าล้านเนี่ยเนี่ยปยอไอ้ก็มาลิมัวพ่อขี้ที่ไม่หยุดจ้าหนีที่ชัวร์เนี่ยปยอว่าแบบคือไอ้หนีที่ชัวร์เนี่ยต้องเห็นเดี๋ยวเราก็ติดเตียนได้นี่ชุดตัวให้นรกกูเตะแต่ตอนกูนอนก็น่าก็จะเคลียร์กูนะแล้วนรกกูบอกขอจ้างนะฉันก็อยู่อุจจาซึ่งมาว่าแบบใครยังก็เจอเราอย่าเป็นน้ำมาเคลียร์ก็ผมเปล่าก็ชิเปล่าชอบอยู่จากก็ยังมัวเชื่อคือไอเตียยังมัวพกที่มีเหนียวจ้ามัวเออยู่มันใจนี่ที่ชุดก่อนแล้วเนี่ยหรอเนาะว่าคือตัวไอเตียก็คือเนี่ยจิตใจกูเฉลี่ยกูปลื้มเต้มวยเนี่ยมวยจะหอนอนกันหนาจงเซกูยืนชอยลื้มเต้กูที่ต้องมัวใจละมาเอ๋ถ้าก็ป้ากูเที่ยวว่าคือผมเบียร์อย่าหนันเต้กูเที่ยวก็เที่ยวก็เจาะเจาะอย่าก็มาต้องมาชี้ใครกูป้าก็ชี้ใครกูเกณฑ์เนี่ยจีนน่ะต้องมึงล็อกตัวอยู่กับมันเด็กก็น่ะกูชี้ป้าก็เลยน่ะเฮ้ยว่าคือกูสาเดียวเต้เต้หมิงหน่อยอยู่ชี้ล็อกตั้งบ่อนอนเลยกูจะลิมบ่อชี้ใครก็ละมาเอ๋ถ้าก็ป้ากูเที่ยวละมากูจะป้าก็น่ะอย่าป้าเราชี้ยี่มากูป้าเต้าเก้อที่ชิมานี่ที่ชิมโมอิที่กี่เน่แล้วเด็กก็อยู่สามมุดซอยอยู่เอ๋จีนน่ะต้องมึงล็อกจีนมาได้อยู่เสื้อ
啊，我去啊！这些出高都用的钱呢，古么高都用的，么了八台，旅游古么哩弄高还古么哩起木歪哩孬了嘛？都么不了，一路弄呐，出高都么用的，我弄是呐。哎，个钱么都么用的，就么台了这又找弄个。啊，我去啊！在的么都用的，么带去出去咯，出去提弄提哩到是了嘛？哎，个接滚出高鸟咯，个接高都么用出高鸟咯。จนนี่นั่งแผลจะช่วยก็มากุศลติสตาสปาเลียวจะกะเหลี่ยช่วยเราจะมุกเกอร์มุจาระกับเชื่อหนึ่งเสืออ้าวคือเขาก็ป้ากุลมาวันนี้จีเนาะเจยี่ร้อยอยากรู้เชื่อหน้าเสือลมาจะก็ฉลองกับป้ากุฉลองก็ป้าเสือมากุชิป้าเกิดมันก็ตุ้งยมมอนะอุลินดาลมาสาเจก็ยังตุ้งป้อนเนี่ยเจมาป้าก็ลมาดิฉันมากุป้าก็ลมาจิ้วหน่อตอนนะก็จุ่มหนึ่งกุไฮก็โซวันนี้เทียโซหังยาตะทอลนะอ้ยน้ำมาว่าคือยาเตก็ป้ากูเจเจ้าน้ำมูลต่อเจกับมันนุ่งก็หายซะอุลินดามาเจโมเจอุโมนอตะคือมันเดินยุ่มัวเถลาอ่ะนี่มาว่าคือเด็กจีเด็กของเราก็ขาดเราไปด้วยของเราก็ขาดโอ้ก็ล่ะพ่อไอ้ล่อก็ให้กูหน่อยก็ให้จีนะพ่อเสียจีเขาไว้ก่อนนะน่ามองนะกูมันรู้ใจพูดหนักปันใจนะไอ้กูบอกก่อนเดี๋ยวเย้านะเจ้ามันแทงกูซื้อตัวว่าเธอสาหนักปันใจนะไรอย่างนี้โอ้หลินเดล่อพ่อไอ้ก็เนี่ยบอกก็เนี่ยเจอเจ้ามันแทงกูซื้อตัวเธอใจจันหนักปันใจนะพ่อเสียจีนะเขากูเตียยินจากว่าเธอสาหนักมาเที่ยน่ามองนะกูมันรู้ใจเนอะเจ้กูปล่อยเงินเจอเถอะไม่เห็นกูเสียเงินตัวนะเจ้กูสาเตียนเชงกูต้องเคิร์กก็เลยให้เธอตัวอย่างเจ้เนอะแต่ชีวิตจะต้องทำหน้าปุ๋ยช่องเจ้เงินจะพังวันยุ่งเย็นยุ่งเย็นยุ่งเย็นหัวอาตาจอนะแต่พังจะต้องสอนเจ้เถอะมีเคิร์กเลยนะเจ้กูจะสาเตียนกูมึงเศร้านะฮะโอ้ยกูมึงเศร้าเลยเงินจะมาจุดจมชนจมมันปุ๋ยเขี้ยอยู่มั่วจะไม่เห็นกูเสียอยู่มั่วหัวปันได้สิเนอะขอจะสาเตียนนี่เนาะเถอะว้าล้อก็เนี่ยปล่อยจะใช้ไม่เล่นเดินได้ล้อกูอยากจีก็ตุ่นยองเราเสียเสพเพลินวุ้นเชียมาคนต่อมาเชนอยู่มุ่งไปเชนนอโตเป็นสังกุศลเอต้องมุ่งต่อเราหาได้ก็เป็นส่วนที่โตได้ฮะเชก็ว่าโตสักก็ตุ่นยองนั่นนะวันนี้เดี๋ยวมาล่อกูมันเลี้ยงก็หนึ่งจะเชก็หนึ่งจะหาอยู่วันนี้จะต้องมันสังกุศลมารู้ว่ามันสังกุศลเท่าก็หนึ่งจะงูมันจะตายนะยี่ยก็หนึ่งจะจำมันสังกุศลจะมูปเชนรู้ว่าเป็นจงสุนะรู้เลยจะยี่ยก็หนึ่งจะย้อนเอาไปเรียนแต่มันสังกุศลปอดก็ทุเรศก็ต่อก็เป็นส่วนที่โตสมาล่อมันเลี้ยงก็หนึ่งจะเชก็หนึ่งจะหาอยู่วันนี้จะต้องมันสังกุศลจีอาล่อวันนี้เราจะจีอาก็ต้องสอนหนึ่งจะให้เตี้ยหนึ่งจะนะนุ่นเตี้ยนะกูนุ่นหนึ่งจะเจหนึ่งจะให้ชิลังเลยหอหนึ่งจะให้เตี้ยว่าพอเจหนึ่งนอตรงเป็นสังกุศลเอก่อนนี้ที่อยากต้นใจเส้นนะยังตรงนี้นอมากูสามารถก็จีชอบที่เตี้ยนะตัวหนึ่งจะนอรู้เชื่อเพียงอะไรอ่ะวันนี้มันล่อก็หนึ่งจะนอกูยังพอจะเจเตี้ยนี่อยู่เพียงมันสังกุศลไอ้ก็จะเข้นอกูจะเจกูพอจะจังเลยล่อวันนั้นจีอาจีนะเห็นเดี๋ยวจะชิทานได้ย่ะกูต้องเข้าใจนะเส้นได้หนึ่งจะนอเส้นเจก็ชอบที่ต้นหวันนี้มาล่อโอ้ช่อก็ปั๊บต้องเข้าใจล่อเออวันเดิมวันเดิมเอ้ก็ชิชาเดินจังเนอะเออวันเลี้ยล่อเออโอ้ตุ๊กพอนอเสพเก่งกว่าน่ะตอนช่วงกูชิ้นย้อนสมาเจ้าก็ต้องใช้จมูกเผื่อจู่น้องกูชอบไล่หนึ่งมาหนึ่งจู่มาสินะมาเย้ล่อซะต้องเข้ากูจะกูต้องชิบเอา